궁 안을 뒤흔든 검은 오물의 밤. 궁녀 여리는 쓰러졌다. 그녀의 몸은 축 늘어졌고 눈은 반쯤 감긴 채로 생명을 간신히 붙잡고 있었다. 그리고 그 순간 세상은 다시 한번 죽은 자의 세계와 겹쳐지기 시작했다. 입에서 썩은 물을 뿜어내는 끔찍한 존재. 그는 더는 사람이 아니었다. 살결은 누렇게 썩어들었고 혀는 갈라져 벌레처럼 꿈틀거렸다. 그자는 여리를 향해 무표정하게 다가왔다. 감정이라곤 없는 눈동자. 미동도 없이 그녀를 응시하던 그가 입을 벌리는 순간 검고 진득한 오물이 쏟아져 나왔다. 숨쉴 틈조차 없이 쏟아지는 저주. 그것은 단순한 더러움이 아니었다. 피부를 파고들어 핏줄을 타고 흐르며 뼈속까지 스며드는 독. 차갑고 무거운 무언가가 여리의 몸속을 휘감으며 정신을 마비시켰다. 의식을 잃기 전 여리는 희미하게 중전마마의 목소리를 들었다. 그분도 이 오물에 쓰러졌다는 걸 그제야 알았다. 그리고 궁이 병들고 있었다. 의녀들은 속수무책이었고 어느 누구도 이 저주의 정체를 알지 못했다. 왕실은 병을 입 밖으로 꺼내지도 못한 채 침묵했고 신하들은 불길한 소문에 입을 다물었다. 그렇게 어둠은 더욱 깊어졌다. 그날 밤 고요한 듯 불길했던 밤, 여리는 정신을 잃은 채 기억 저편 어딘가를 떠돌고 있었다. 꿈인가 환상인가? 그녀는 알 수 없었다. 그러나 눈앞에 펼쳐진 풍경은 분명 익숙했다. 한기 서린 돌담, 축축한 바다, 그리고 그 중심에 놓인 오래된 우물, 무의식 속의 우물. 그 안에서 물결 사이로 부드럽게 떠오르는 한 여인의 형체. 살결은 투명할 정도로 희고 머리는 젖은 채로 어깨를 덮고 있었다. 그녀는 눈을 감고 있었지만 이내 조용히 떴다. 여리야, 너도 아팠구나. 그녀의 이름은 오김. 생전에 당한 치욕은 이루 말할 수 없었다. 누구에게도 말할 수 없었던 진실. 왕의 아들 영인대군에게 능욕당하고 궁에서 더 이상 설 자리를 잃은 그녀는 스스로 우물 속으로 몸을 던져야 했다. 삶을 거절당한 존재. 그 고통은 죽음 이후에도 사라지지 않았다. 그녀는 죽어서도 잊지 못했다. 자신을 짓밟았던 자 영인대군. 하지만 여리는 달랐다. 누구보다 그녀를 사람처럼 바라봐 주었다. 경계하지 않았고 무서워하지 않았으며 오히려 말했다. 많이 아팠겠다. 복수하게 해줄까? 내가 도와줄게. 사람에게 더 이상 해코지하면 이승에서 떠돌게 된다. 그만하자. 그 말 한마디에 오김은 흔들렸다. 사람이 사람에게 준 온기, 죽음보다 차가웠던 원한조차 잠시나마 녹여내는 힘. 하지만 지금 여리가 쓰러졌다. 그녀는 오김이 가진 단 하나의 인연이었다. 그 인연이 지금 저주의 손에 무너지고 있다. 그 순간 우물의 물결이 격렬하게 요동쳤다. 우물 바닥 어딘가에 박혀있던 핏빛 칼이 붉은 기운을 뿜어냈고 오랜 봉인이 풀리는 듯 주위의 물이 뒤틀리며 고요함을 집어삼켰다. 오김은 눈을 떴다. 죽은 자의 눈이 아니다. 분노로 다시 깨어난 눈. 그녀는 서서히 손을 뻗었다. 붉은 칼이 물속에서 떠올랐고 그녀의 손에 쥐어진 순간 온 우물이 울부짖었다. 칼의 자루에는 수많은 영혼의 비명이 박혀 있었다. 그 칼은 생전에 그녀가 들지 못했던 심판의 검. 이제 그녀는 주저하지 않았다. 여리를 해코지한 건 내 놈이냐? 천천히 우물 밖으로 나아가는 오김. 그녀의 발이 땅에 닿는 순간 궁의 온기가 급속도로 식기 시작했다. 몸에서 푸르스름한 안개가 피어올랐고 머리카락은 바람도 없이 흩날렸다. 그녀의 붉은 눈동자에 오물기가 비쳤다. 오물기도 그녀를 알아보았다. 그러나 미동도 없이 다시 입을 벌려 저주를 내뿜는다. 검고 썩은 오물이 허공을 가르며 오김에게 날아든다. 하지만 그 오물은 오김의 몸을 스치지 못했다. 그녀가 휘두른 한 자루의 칼, 그 칼날이 오물을 갈랐다. 검붉은 피처럼 터지는 저주의 파편. 그 칼에는 단순한 분노가 아닌 사랑이 깃들어 있었다. 살아남은 단 하나의 연을 위해 그녀는 싸우고 있었다. 두 귀신이 맞붙는다. 하나는 무분별한 저주, 다른 하나는 지켜야 할 존재를 위한 분노. 그 밤 궁의 하늘은 피빛으로 물들었다. 궁인들은 그 싸움을 보지 못했다. 그러나 여리만은 느꼈다. 자신을 감싼 따뜻한 기운. 그 속에서 들리는 한 줄기 속삭임. 여리, 이번엔 내가 널 지킬게. 그리고 다시 고요한 침묵. 오김은 어둠 속으로 사라졌지만 그 검은 안개는 아직 남아있었다. 다음의 적을 기다리며 그녀는 완전히 눈을 떴다. 두 귀신의 원한이 맞부딪혔다. 수살귀끼리의 충돌. 두 저주가, 두 악몽이 단 한 사람을 두고 충돌했다. 여리, 그녀는 단순한 존재가 아니었다. 오김의 기억 속에서 마지막 남은 따뜻함이자 인간다움이었다. 오물귀는 다시 입을 벌렸다. 이번엔 수십 개의 혀가 뱀처럼 튀어나왔다. 칙칙한 침과 악취가 허공을 채웠고
공기가 무겁게 가라앉는다. 그러나 오김은 두려워하지 않았다. 우물의 물기운을 완전히 흡수한 그녀는 더 이상 과거의 수동적인 원혼이 아니었다. 그녀는 진화했다. 사랑하는 이를 위해 칼을 드는 자, 그 어떤 귀신보다도 무섭다. 그녀의 손에는 피빛으로 물든 영검이 쥐어졌다. 그 칼날은 죽은 자의 한과 고통이 응축된 결정체. 한 번 휘두르면 혼을 찢고 두 번 휘두르면 존재를 지운다. 그녀는 몸을 낮췄다. 자세를 잡고 고요하게 숨을 내쉰다. 그리고 첫 번째 일격, 칼날이 허공을 갈랐다. 공기마저 찢겨나가는 듯한 참격. 오물귀의 몸통을 스치며 붉은 불꽃이 튄다. 오물은 갈라졌고 파편은 사방으로 튀었다. 그러나 그것은 시작에 불과했다. 오물귀는 반격했다. 온몸에서 검은 촉수 같은 팔이 돋아나며 오김을 휘감으려 했다. 그중 하나가 그녀의 발목을 붙잡는 순간 주변 땅이 썩기 시작했다. 그러나 오김은 칼을 거꾸로 들어 자신의 다리를 찔러 그 촉수를 잘라냈다. 그녀는 피를 흘려도 흔들리지 않았다. 여리는 내가 살아서도 죽어서도 지켜야 할 사람이야. 두 번째 일격. 이번엔 칼이 오물귀의 얼굴을 향해 날아갔다. 폭발음 같은 소리와 함께 그 입에서 터져나오는 오물이 사라졌다. 그의 얼굴은 찢겼고 눈동자가 허공에 날아가 땅 위로 굴렀다. 그러나 오물귀는 완전히 쓰러지지 않았다. 몸을 비틀며 다시 일어섰다. 왜 너도 나와 같은 존재일 뿐인데 왜 인간을 위해 칼을 드는가? 오물귀의 말에 오김은 대답하지 않았다. 그녀의 눈동자엔 단 하나 열의가 있었다. 혼이 나갈 듯 고통스러워하는 그 얼굴, 그 모든 것을 끝내기 위해 오김은 마지막 힘을 끌어모았다. 세 번째 일격, 마지막 일격. 칼날이 빛났다. 영혼을 삼킬 듯한 붉은 기운이 칼끝에서부터 솟구쳤다. 그녀는 날았다. 공중을 가르며 오물귀의 심장을 향해 모든 원한과 사랑을 담아 찔러 넣었다. 사람이 사람에게 온기를 주었을 때 그 온기는 죽음을 이긴다. 오김의 기운은 우물을 중심으로 천천히 그러나 멈추지 않고 퍼져나갔다. 처음엔 안개처럼 희미한 기운이었지만 곧 숨막힐 듯 짙어졌다. 궁 전체를 감싸듯 밀려오는 냉기, 그건 단순한 한기 이상의 것이었다. 뜨거운 여름 한복판, 해가 머리 위에 떠 있음에도 숨이 턱턱 막힐 정도의 냉기, 공기 중의 수분이 얼어붙기 직전의 상태로 응결되며 희뿌연 안개가 궁궐의 기와와 돌계단 위를 타고 스며들었다. 복도 끝에 서 있던 내관 하나가 움찔하며 입을 틀어막는다. 귀가 지나간다. 누군가 낮게 속삭이자 다른 이들은 아무 말도 없이 고개를 푹 숙였다. 노련한 궁녀들은 바닥에 엎드려 작은 기도문을 외기 시작했다. 그들은 알았다. 이건 단순한 귀신이 아니다. 이건 세상 너머에서 내려온 의지였다. 오김은 움직였다. 그녀가 걷는 방향마다 기온이 떨어지고 이슬이 얼어붙었다. 복도의 기둥마다 성긴 서리가 피어올랐고 창호의 종이가 찢어지듯 얼음결이 스며들었다. 오물귀는 그런 오김 앞에서도 멈추지 않았다. 그는 여전히 공격적이었다. 진득하고 검붉은 오물을 입에서 토해내며 그녀의 얼굴을 향해 뿜어댔다. 악취가 진동하고 주변의 풀 한 포기조차 시들어가며 기괴한 기운이 공간을 뒤덮는다. 그러나 그 오물이 닿는 순간 오김의 형체는 더 선명해졌다. 그 물은 그녀를 더럽히지 못했다. 오히려 그녀는 그것을 삼켰다. 마치 죽었던 순간 자신의 몸을 삼켜버렸던 그 오물을 이제는 거꾸로 집어삼키는 듯한 모습. 그녀는 과거를 두려워하지 않았다. 그것과 화해하지도 않았다. 그저 극복했다. 오물귀의 저주는 더 이상 그녀에게 상처를 입히지 못했다. 오히려 그 저주는 역류했고 오물귀 자신의 힘을 조금씩 갉아먹고 있었다. 여리는 나의 친구다. 오김은 두 손을 앞으로 내밀었다. 그녀의 손끝에서 물기운이 엉켜 하나의 형상을 만들어냈다. 그건 채찍처럼 휘어지는 유령의 띠. 우물의 기억이 그녀의 손에서 무형의 무기로 변화했다. 수십 갈래의 물기운이 뻗어나가 오물귀를 향해 일제히 감겨들었다. 채찍은 공중에서 한 바퀴 휘돌며 거대한 나선을 그리고 다음 순간 오물귀의 몸을 휘감아 짓눌렀다. 그의 몸에서 비명이 터져나왔다. 인간의 것이 아닌 짐승과 괴물 사이에 어떤 고통의 울음. 사방이 흔들렸다. 땅은 떨리고 궁의 기둥이 삐걱거렸으며 뒤틀린 그림자들이 그 진동 속에서 하나씩 사라져갔다. 곧이어 공간은 다시 고요해졌다. 그러나 그 고요는 공포의 침묵이 아니었다. 정화된 공간의 침묵. 마치 수백 년의 악취와 한이 사라지고 드디어 처음으로 맑은 공기가 스며든 듯한 순간 오김은 조용히 숨을 내쉬었다. 그녀의 얼굴은 여전히 차가웠지만 눈동자만큼은 선명히 살아있었다. 그리고 그 시선은 멀리
쓰러진 여리를 향해 있었다. 그녀는 아직 숨을 쉬고 있었다. 희미하지만 생명의 온기가 남아 있었다. 여리야, 조금만 기다려. 이제 다 끝났어. 그녀의 몸에서 마지막 파장이 퍼졌다. 그 파장은 우물을 타고 궁의 중심부까지 확산되었다. 그 순간 오래된 기와 위에서 한 마리 까마귀가 비명을 지르며 날아올랐고 그 뒤를 따라 모든 악귀의 흔적들이 산산이 흩어졌다. 남은 것은 한 줄기의 바람과 다시 깨어나는 생명. 오김은 다시 우물가로 돌아왔다. 그녀는 그 우물에 몸을 기대고 앉았다. 그리고 조용히 눈을 감았다. 그녀는 더 이상 복수로 움직이는 존재가 아니었다. 그녀는 지켜야 할 것이 있는 존재였다. 죽은 자가 산자를 위해 움직였고 그 죽음은 더 이상 끝이 아닌 누군가의 시작이 되었다. 숨이 막힐 듯 가라앉은 정적 속 여리는 희미하게 숨을 토해낸다. 그녀의 폐를 짓눌렀던 묵직한 어둠이 이젠 조금씩 걷히고 있었다. 마른 입술 사이로 새어나오는 미약한 한숨. 그건 살아있다는 증거였다. 손끝이 먼저 떨렸다. 그 뒤를 따라 허약한 기운이 천천히 팔과 다리를 타고 흘렀다. 여리는 천천히 눈을 떴다. 그리고 그 위로 한 여인의 형상이 흐릿하게 보였다. 서늘하면서도 따뜻한 기운. 마치 물결처럼 그녀를 감싸고 있던 그 기운은 이내 사라지기 시작했다. 오김. 그 말은 거의 숨소리처럼 작게 흘러나왔지만 여리는 확신하고 있었다. 분명 자신을 구한 건 오김이었다. 중전마마. 놀라 허둥지둥 찾아간 중궁전. 여리는 중전의 맥을 짚어본다. 희미하게 뛰는 맥박. 그러나 의식은 없다. 그녀의 몸은 얼음장처럼 차가웠고 호흡은 불규칙했다. 오김이 만들어낸 기운은 분명 이들을 살렸지만 동시에 남은 자들에게 커다란 흔적을 남긴 듯했다. 궁의 한쪽, 아직도 냉기는 가시지 않았고 기이한 안개는 미약하지만 여전히 머물고 있었다. 기록되지 않은 공포가 눈에 보이지 않는 불안으로 번지기 시작했다. 궁인들 사이에서는 다시 역귀 이야기가 돌기 시작했다. 이건 단순한 병이 아니야. 귀신이 궁에 남은 거라고. 누구도 이름을 정확히 말하지 않았지만 모두가 무언가를 느끼고 있었다. 눈빛이 흔들리고 말끝이 떨렸다. 그들은 두려웠다. 보이지 않는 것에 의해 자신이 조종당하고 있다는 느낌. 악몽이 아직 끝나지 않았다는 본능적 감각. 그러나 여리만은 달랐다. 그녀는 단호히 우뚝 일어섰다. 비틀거리는 다리를 간신히 일으켜 세우고 천천히 우물 앞으로 걸어갔다. 그곳은 여전히 싸늘했지만 공기엔 묘한 평온함이 스며 있었다. 바로 거기서 한때 누군가가 살았고 죽었고 그리고 다시 태어났다. 그녀는 조용히 무릎을 꿇었다. 한참을 말없이 우물가를 바라보다가 마침내 천천히 입을 열었다. 오김 고마워. 그 말은 눈물 섞인 감정이 아니었다. 애절함도 비통함도 아닌 감사의 고백. 그 순간 우물 안에서 살랑이는 바람이 그녀의 볼을 스쳤다. 그건 분명 착각이 아니었다. 누군가가 마지막으로 인사를 건넨 듯한 다정한 손길. 여리는 눈을 감았다. 그리고 조용히 속삭였다. 잘가 오김. 그녀는 다시 궁 안으로 발걸음을 옮긴다. 그 뒤로 우물은 아무 일도 없었던 듯 조용히 잠잠했다. 그러나 어디선가 작고 맑은 종소리 같은 기운이 공중을 맴돌았다. 마치 아직 그녀를 지켜보고 있다는 듯. 아니, 지켜보겠다는 약속을 남기고 떠난 존재의 여운.